హలో అందరికీ. ఈరోజు నేను మనందరికీ చాలా యూస్‌ఫుల్ అయ్యే థింగ్స్ అయితే ఆర్డర్ చేశాను నేను. సో, కిచెన్‌కి సంబంధించింది. నేను అగారా నుంచి క్యూట్ స్పాచులాస్ అయితే ఆర్డర్ చేశాను. ఇది సెట్ ఆఫ్ 6 అండి. చాలా అంటే చాలా మంచి క్వాలిటీతో అయితే నాకొచ్చాయన్నమాట. అండ్ ఈ మధ్య అగారో మంచి పాపులర్ అవుతున్న బ్రాండ్ కదా! సో, అందుకే నేనైతే తెప్పించుకున్నాను అనమాట. సో, నాకైతే చాలా అంటే చాలా అనిపించింది క్వాలిటీ అండ్ వర్తీ అనిపించింది. నాకు అరౌండ్ 400, 410 ఆ రేంజ్‌లోనే వచ్చింది. సో, మీకు కూడా కావాలి పర్చేస్ చేయాలనుకుంటే నేనైతే లింక్స్ కింద డిస్క్రిప్షన్‌లో పిన్ చేస్తాను. వెళ్లి హ్యాపీగా కొనుక్కోండి. మనం రెగ్యులర్‌గా నాన్ స్టిక్ కడాయిలు, స్టీల్ కడాయిలు యూజ్ చేస్తూ ఉంటాం కదా! సో, మనం స్టీల్ గిన్నెలు పెట్టి యూజ్ చేస్తే మొత్తం గీతలు పడిపోయి మొత్తం పాడవుతాయి కదా! సో, అలాంటి ప్రాబ్లమ్ ఏం లేకుండా నేనైతే ఈ అగారో సెట్ ఆఫ్ 6 సిలికాన్ స్పాచులాస్ అయితే ఆర్డర్ చేశాను. చాలా అంటే చాలా బాగున్నాయి క్వాలిటీ. నో డౌట్ ఆన్ దట్. సో, వీడియో చూసి వెళ్ళేటప్పుడు ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. ప్లీజ్ సపోర్ట్ చేయండి.